ދެން އަނެއްކާ އީރާނުގެ ތެރެއިން ފެނިއްޖެ މި އެމެރިކާ އެގޮތަށް އަރައިގެންފިއްޔާ ވަރަށް ބޮޑު އަގެއް ދައްކަން ޖެހޭ ވަރުގެ ހަމަލާތަކެއް އީރާނުން ދޭނެ ކަމަށް. އީރާނުން އިންޒާރުވެސް ދިން އެމެރިކާގެ މެދުއިރުމަތީގަ ބޮޑެތި ބޭސްތަކަށް އަދި ކުދި ބޭސްތަކަށް ވެސް ހަމަލާ ދޭނަމޭ. އެމެރިކާގެ 12 ވަރަކަށް ބޭސް އެބަ މެދުއިރުމަތީގަ. އެތަންތަނަށް ހަމަލާ ދޭނަމޭ. އަނެއްކޮޅުން އިސްރާއީލަށް އެންމެ ބޮޑު ޝިކާރައަކަށް ވާނީ މީގެ. އިސްރާއީލުގެ ވެރިރަށް ހަމަ ބޮޑު ބައެއް ފުނޑާލާނަމޭ. އެހެންވީމަ އެގޮތަށް އިންޒާރު ދިނުމަކީ ވެސް މީގެ މުހައްލިލުން ވިދާޅުވާ ގޮތުގަ މި ފަސް ޖެހުނު ސަބަބެއް. ދެން އެ ފަސް ޖެހެންވެގެން މި ކިޔަނީ އެ ތިމަންނަމެންގެ މީހުންނަށް އެ މުޒާހަރާ ކުރި މީހުން އަދަބު ނުދޭށޭ، އެ މީހުން ނުމަރާށޭ. ދެން އެކަމް ހަގީގަތުގަ އެ މީހުންގެ ބޭނުން ޖެހުނީމަ އެ މީހުންގެ ހިމާޔަތް އަސްލު ނުކުރާނެ. އިނގޭތޯ؟ އެ އެމެރިކާއަކީ އެކަހަލަ ގައުމެއް. އެ މީހުންގެ ބޭނުން ކެނޑުނީމާ ދެން އެ މީހުން ދޫކޮށްލާނެ މީހުން. އެހެންނަމަވެސް މިފަހަރު މި ފަސް ޖެހުނު ކަމަށް ވަނީ އަޅުގަނޑު މި ދެންނެވި އެކަލަ ބޮޑު އަގެއް ދައްކާގެން ނޫން. އެމެރިކާ ހަމަލާސް ދެވިދާނެ. އެމެރިކާ ބާރުގަދަ. އެމެރިކާގެ ދުނިޔޭގެ ބާރުގަދަ ގައުމު. އެމެރިކާ ހަމަލާ ދެވޭނެ އީރާނަށް. އީރާނުގެ ހަމަ ނިއުކްލިއަރ މަރުކަޒުތަކަށް ހަމަލާ ދެވޭނެ. އެހެންނަމަވެސް އެ ހަމަލާ ދީފަ ފިލޭނެ. މި ކިޔާ ހިޓް އެންޑް ރަނެއް ނުވާނެ. އޭގެ ފަހަތުން ދާނެ އީރާނުގެ ހަމަލާވެސް. އެ ހަމަލާ ދާނީ ކޮން ތަނަކަށް ކަމެއް އެމެރިކާއަކަށް ނޭނގޭ. ރަނގަޅު އެމެރިކާ ހިސާބަށް ނުފޯރަފާނެ. އެކަމް އެމެރިކާ މަސްލަހަތަށް އެބަހުރި. އެމެރިކާ ކުންފުނިތަކާ، އެމެރިކާ ބޭސްތަކާ، އެމެރިކާގެ މި އަނެއް ބަލާކަމަށް ވަންޏާ މި ބައިވަރު މަދަނީ ތަންތަން ވެސް އެބަހުރި މެދުއިރުމަތީގަ. އަނެއްކޮޅުން އިސްރާއީލް އެބަ ހަމަ އީރާން ސީދާ ފޯރާ ހިސާބުގަ. އިސްރާއީލް ކުރީގަ އޮތީ ވަރަށް ބޮޑެތި މި ހަމަލާތައް ވަރަށް ގިނަ، ވަރަށް ވަރުގަދަ ހަމަލާތަކެއް ދީފަ. އެކަންތަކާ ގުޅިގެން ފަސްވެގެން ދިޔައީ. މި އެމެރިކާއިން ތަކުރާރުކޮށް އީރާނަށް ބިރުދެއްކުމަށްފަހު ދެން މި އެގައުމާ ވާހަކަ ދައްކަން މިހާރު މިވަނީ އެއްބަސްވެފަ. ކޮބާތޯ މައިގަނޑު ސަބަބަކީ މި ވާހަކަ ދެއްކުމަށްޓަކާ މި އެއްބަސްވުންތަކެއް؟ އާދެ، އަޅުގަނޑު މި ދަންނަވާހެން، މި ހަމަލާތައް ނުދޭނަމެކޭ ނުބުނޭ. އެހެންނަމަވެސް ހަމަލާ ދިނުން ފަސްކުރި ކަހަލަ ގޮތަކަށް ވާހަކަ ދައްކާފަ އޮތީ. ސީދާ ދެން މި ހިސާބުން ނިމުނީއޭ ދެން އީރާނަށް ހަމަލާ ނުދޭ. އެހެނެއް ނުބުނޭ. ހަމަލާ ދެން ފަސްކުރިއެކޭ ވެސް ނުބުނޭ. ދެން މި ކޮންމެސް ގޮތަކުން އެކަ މި ބުނަނީ ދެން މި ވަގުތަށް ދެން އެހެން ދިމަ ދިމާލަށް ވެސް ވިސްނަން ޖެހިދާނެ. ދެން އީރާނާ ވާހަކަ ވެސް ދެކެވިދާނެ. ދެން މިކަހަލަ ގޮތަކަށް މި ތަންކޮޅެއް ނުސީދާ ގޮތަކަށް މި އެމެރިކާގެ ބަސްމަގު މި ހުންނަނީ. ދެން ފަހުން އައިސް މި ވީގޮތަކީ އެ ސަރަހައްދު ގައުމުތައް ވެސް ވަރަށް ބޮޑަށް ކަންބޮޑުވެއްޖެ މި މައްސަލާގެ. ވާގޮތަކީ އެމެރިކާ މި ސަރަހައްދުގެ ހަމަނުޖެހުން ނަގާލުމަށް މި ހިނގާ ކަންތައްގަނޑުގެ ތެރެއިން ލާފަ އެ ގައުމުތަކަށް ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިދާނެ ކަމުގެ ބިރު އެބަ އެނގިވަޑައިގަންނަވާނެ. ގަލްފުގެ ގައުމުތަކަކީ އަމިއްލަ ނަފްސު ދިފާއު ކުރެވޭ ގައުމުތަކެއް ނޫން. އެހެންވީމާ ވާގޮތަކީ މިހުންނަށް ފެނިއްޖެ އީރާނުން އެއޮތް ވަރުގަދަ ދިފާއު ކޮށްފަ އޮތްތަން. ޚުދު އެމެރިކާ ދިފާއު ނުކުރާ ވަރަށް ދިފާއު ކޮށްފަ އޮތްތަން އިސްރާއީލަކީ. އެމެރިކާގެ ތަނެއް ވެސް އެވަރަށް ދިފާއު ނުވާނެ އިނގޭތޯ. އެމެރިކާގެ މަތިންދާ ބޯޓު އުފުލާ މަނަވަރެއް ވެސް އިސްރާއީލުގެ ދިފާއީ ފިޔަވަޅުތައް އަޅާފައި ވަރަކަށް ނެތް ފިޔަވަޅު އަޅާފަ. މުހައްލިލުން ވިދާޅުވާ ގޮތުން، އަދި އަސްކަރީ ތަޖުރިބާކާރުން ވިދާޅުވާ ގޮތުން. އެވަރަށް ހަތް ވައްތަރުގެ ނޫނީ ހަތް މަރުހަލާގެ މައްޗަށް އެކުލެވޭ ހަތް ބާވަތެއްގެ ދިފާއީ ނިޒާމްތައް އޮއްވާ، އެ ދިފާއީ ނިޒާމްތައް ފޫއަޅުވާލާފަ، އީރާނުގެ ގާތްގަނޑަކަށް 50% ނޫނީ 20% މިސައިލް ވާސިލުވި ކަމަށް ވޭ އިސްރާއީލު ތަންތަނަށް. އެހެންވީމަ ގަލްފު ގައުމުތަކަށް ވެސް އެނގޭނެ އެމީހުންނަކަށް އަދި އެވަރުގެ ދިފާއެއް ނެތް. އަދި އެމެރިކާ ދީފަ ހުންނަ އެއްޗިއްސަކީ ވެސް ތަންކޮޅެއް އާދައިގެ އެއްޗެއް އިސްރާއީލާ ބަލާއިރު. އެހެންވީމަ އެ އެއްޗިހިން ކިހިނެއްތޯ އީރާން ހަމަލާ ދީފަ ދިފާއުވާނީ؟